찌질! 찌질 찌질 오 얘는 좀 럽하네 잘하네 정우 불고기 좋아해? 나도 좋아해 너도 필요해 알았어 너도 해 나도 불고기 조금 주세요 너도 불고기 넣었어 이거 컵으로 만든거야? 약채 좀 넣어봐 아니야 컵 쉐입이야 이거는 컵으로 만든게 아니고 이렇게 만든걸 팔어 나 이제 그만! 치즈산더미! 나 흰색 치즈 나 노랑 치즈 줘 나는 로렌치